హలో గైస్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్. అందరు ఎలా ఉన్నారు? ఐ హోప్ అందరూ బాగున్నారు అనుకుంటున్నాను. ఈరోజు నేను మీకోసం తీసుకొచ్చాను తార్నాడో గర్ల్ సీజన్ 2 ఎక్స్ప్లెనేషన్ ఇన్ తెలుగు. నేను ఈరోజు పార్ట్ 2 ఎక్స్ప్లెయిన్ చేయబోతున్నాను. పార్ట్ 1 దాకా ఆల్రెడీ ఎక్స్ప్లెయిన్ చేశాను. అవి చూడని వాళ్ళంటే ప్లీజ్ కింద డిస్క్రిప్షన్లో ఇస్తాను, లేదంటే పైన ఐ బటన్లో ఉంటుంది. తప్పకుండా ఒకసారి చూసి చూడండి, అప్పుడే అర్థమవుతుంది. లేకపోతే అర్థం కాకపోవచ్చు. నా ఎక్స్ప్లెనేషన్ నచ్చితే తప్పకుండా లైక్ చేయండి. లెట్స్ స్టార్ట్ అవర్ ఎక్స్ప్లెనేషన్. స్టార్టింగ్ సీన్లో మనకి చూపిస్తారు, మన హీరోయిన్ ఇంకా టింగ్ హౌతో కలిసి ఇంటర్వ్యూ వేస్తుంది తను గెలిచినందుకు. ఇక్కడ ఆ ఇంటర్వ్యూని వాళ్ళ సిస్టర్ చూస్తుంది, టింగ్ హౌ సిస్టర్ టింగి. తను చూడంగానే తనకు అర్థమవుతుంది వాళ్ళ బ్రదర్ ఉండి తను హీరోయిన్కి ట్రైనింగ్ ఇస్తున్నాడని తెలిసేసరికి ఇంకా తన కోపం అనేది ఆనకట్టలు తెంచేసుకుంటుంది. అసలుకి హీరోయిన్ అంటే తనకు ముందుకించే జెలసీ కోపం, అందులో వాళ్ళ బ్రదర్ కూడా తనకే సపోర్ట్ చేస్తూ ఉండడంతో తన కోపం పెరిగేసి తనని కలవడానికి వెళ్తుంది. తనని కలవడానికి వెళ్ళి తనతోటి ఫైటింగ్ స్టార్ట్ చేస్తుంది. తనని తిడుతుంది. తనతో ఫైటింగ్ చేసేసరికి హీరోయిన్ అయితే తనతో ఫైటింగ్ చేయాలనుకోదు, కానీ తను ఉండి అలాగే తనతో ఫైటింగ్ చేస్తూ ఉండేసరికి ఇక్కడ కోచ్ చాన్ నుండి అసలుకి వాళ్ళ సిస్టర్ కోపంని ఇంకా పెంచుతాడు. తన నుండి చెప్తూ ఉంటాడు వాళ్ళ టీం మెంబర్స్కి, మీరు హీరోయిన్ని ఎంకరేజ్ చేయండి, తనతో ఫైటింగ్ చేస్తుంది కదా, తను ఓడగొట్టమని చెప్పేసరికి వాళ్ళు ఎంకరేజ్ చేస్తూ ఉంటారు హీరోయిన్ని. అదంతా వినేసరికి ఇంకా తన కోపం పెరిగిపోతూ ఉంటుంది. టింగి కోపం పెరిగేసి తను వాళ్ళపై కూడా అటాక్ చేయడానికి వెళ్తూ ఉంటుంది. ఇక్కడ అదంతా చూసిన హీరోయిన్ ఆపలని ట్రై చేస్తూ ఉంటుంది, కానీ తను అస్సలకి ఆగదు. దాంతో తన కోపం వచ్చేసి తనపై ఒక పంచ్ ఇస్తుంది ఎంతో బలంగా. కానీ వాళ్ళ సిస్టర్ని కాపాడుకోవడానికి మధ్యలోకి వాళ్ళ బ్రదర్ వస్తాడు టింగ్ హౌ వచ్చేసరికి తనకి ఆ బలమైన పంచ్ తాకుతుంది. దాంతో తనకి చాలా పెయిన్ వస్తూ ఉంటుంది. ఇక్కడ హీరోయిన్ అది చూసరికి చాలా అప్సెట్ అవుతుంది. ఇక్కడ టింగ్ హౌ అది చూసరికి ఇంకా ఎంతో కోపంగా అసలు అడుగుతుంది హీరోయిన్ని, అసలు నీకు ఇష్టం లేదా మా బ్రదర్ అంటే నీకు అని అడిగేసరికి తన నుండి చెప్తుంది, నాకు ఇష్టం లేదు, నిన్ను ఎవరిని ఇష్టపడటం లేదు, నాకు తను అంటే ఇష్టం లేదు, తను ఎప్పుడు నాకు బెస్ట్ ఫ్రెండ్ అని చెప్పేసరికి ఇక్కడ తను చాలా అంటే చాలా అప్సెట్ అవుతాడు టింగిని వాళ్ళ ఇంటికి తీసుకొని వెళ్ళిన తర్వాత తను నుండి అడుగుతాడు, నువ్వు ఎందుకు ఇలా చేస్తున్నావు, అసలుకి ఎందుకు ఇంత సీరియస్ అవుతున్నావు అని అడిగేసరికి ఇక్కడ టింగి ఉండి చెప్తూ ఉంటుంది, నేను డిసైడ్ అయ్యాను, నేను నీ నుంచి బయలుదేరుతున్నాను, నేను ఫెంగ్యూ హాల్కి వెళ్ళాలని డిసైడ్ అయ్యాను అని చెప్పేసరికి టింగా ఉండి ఆపాలని ట్రై చేస్తూ ఉంటాడు తను అసలుకి. కానీ తను మాత్రం తన మాట అసలు పట్టించకుండా నుంచి వెళ్ళిపోతుంది. ఇక్కడ టింగ్ హౌ ఉండి హీరోయిన్ కలవడానికి వస్తాడు. హీరోయిన్ కలవడానికి వచ్చిన తర్వాత తను ఆడ చూస్తాడు. తనతో పాటు కోచ్ చాన్ని చూసరికి తనతో మళ్ళీ గొడవ పడడం స్టార్ట్ చేస్తాడు. ఇక్కడ టింగ్ హౌ ఉండి తను ఒకలాగా ట్రైనింగ్ చేయిస్తూ ఉంటాడు. ఇక్కడ కోచ్ చాన్ నుండి తను ఒకలాగా ట్రైనింగ్ చేస్తూ ఉంటాడు. ఇక్కడ తను వాళ్ళిద్దరి మధ్యలో తను నలిగిపోతూ ఉంటుంది. కానీ వాళ్ళిద్దరు ట్రైనింగ్ వల్ల తను చాలా అంటే చాలా ఫిట్గా ఉండి ఉంటుంది, మునుపటికన్నా చాలా అంటే చాలా బలంగా ఉండి ఉంటుంది. ఇక్కడ కోచ్ చాన్ నుండి తనని ఇంకోలా టఫ్ అంటే టఫ్ ట్రైనింగ్ ఇస్తాడు. తనకి చాలా అంటే చాలా టఫ్గా ట్రైనింగ్ ఇస్తాడు. అది కూడా తను కాదని కూడా చేస్తుంది, ఎందుకంటే తను ఉండి ఎంత అలసిపోయినా కానీ తను ఎలాగైనా ఫైనల్కి చేరుకోవాలి, దానికోసం తను ఎంత టఫ్ ట్రైనింగ్ అయినా ఎంత టఫ్ అయినా చేయడానికి సిద్ధంగా ఉంది. కాబట్టి మనకి ఇక్కడ క్లియర్గా అర్థమవుతూ ఉంటుంది తను చాలా అంటే చాలా అలసిపోతుంది. టింగా ఉండి అదంతా ఆపాలని ట్రై చేస్తుంటాడు, నువ్వు ట్రైనింగ్ చెయ్యకని చెప్తూ ఉంటాడు. కానీ మన హీరోయిన్ మాత్రం అస్సలు పట్టించుకోదు. తనకి ఏదేమైనా ఫైనల్కి మాత్రం చేరుకోవాలన్న డ్రీమ్ గోల్ మాత్రమే కనిపిస్తూ ఉంటుంది. తనకి చాలా చాలా అలసిపోతుంది, కానీ అలాగే ట్రైనింగ్ చేస్తూ ఉంటుంది. తను ఇక్కడ ది నెక్స్ట్ డే తన మ్యాచ్ జపనీస్ సిస్టర్ తోటి ఉండి ఉంటుంది. సిస్టర్స్లో ఒకరితోటి ఇక్కడ టింగ్ హౌ ఇంకా కోచ్ అని ఉండి తనతో ఫైటింగ్ చేస్తుంటే ఒకరు ఒక్కొక్కలాగా చెప్తూ ఉంటారు. ఇక్కడ తను ఉండి ఇద్దరితోటి ట్రైనింగ్ తీసుకున్నందుకు తను చాలా అంటే చాలా బలంగా ఉండి ఉంటుంది మునుపటికన్నా. దాంతో తను ఈజీగా ఓడకొడుతుంది, తనని చిత్తుగా ఓడకొడుతుంది. ఇక్కడ తను చాలా అంటే చాలా హ్యాపీగా ఉండి ఉంటుంది తను గెలిచినందుకు. ఇక్కడ తను ఎంత హ్యాపీగా ఉండి ఉంటుంది. ఇక్కడనేమో కోచ్ చాన్ నుండి టింగ్ హౌ ఉండి పట్టుకొని అడుగుతాను, నువ్వు ఎందుకు తనతో ఇలా ట్రైనింగ్ చేస్తున్నావు అని చెప్పేసి తను ఉండి వాళ్ళ ఫ్రెండ్ చనిపోయిన విషయం కూడా అనే తను మాట్లాడతాడు తనతోటి. అదంతా దూరంకి ఎంచి రూబై వాళ్ళ ఫ్రెండ్స్ హీరోయిన్ ఫ్రెండ్ ఉండి వింటూ ఉంటారు. వాళ్ళ స్టూడెంట్స్ అందరూ వింటూ ఉండేసరికి వాళ్ళకి అర్థమవుతూ ఉంటుంది ఇంతదాకా టింగ్ హౌ తను ఎందుకు ఇంత ద్వేషిస్తున్నాడు అని చెప్పేసి, ఎందుకు హీరోయిన్ని తన నుంచి ట్రైనింగ్కి దూరం పెట్టాలనుకుంటున్నాడు అని చెప్పేసి వాళ్ళకి క్లియర్గా అర్థమవుతుంది. ఇక్కడ హీరోయిన్ని తన నుండి తీసుకొని వెళ్తాడు టింగ్ హౌ. తీసుకొని వెళ్ళి తను ఉండి రెస్టారెంట్ తీసుకెళ్ళి తన కోసం తన చేతులతో ఫుడ్ కుకింగ్ చేసి పెడతాడు తను. ఇక్కడ తను ఉండి అడుగుతాడు, నువ్వు ఎందుకు తనతో ట్రైనింగ్ తీసుకుంటున్నావు, ఇంకా నువ్వు తనతో ట్రైనింగ్ తీసుకోవడం బంజర్, నేను ట్రైనింగ్ ఇస్తాను నీకు అని చెప్పేసరికి హీరోయిన్ మాత్రం కుదరదని చెప్తుంది. దాంతో తనకి చాలా చాలా కోపం వస్తుంది. టింగ్ హౌకి కోపం వచ్చేసి తను ఉండి అడుగుతాడు, నీకు మా ఇద్దరిలో ఎవరిని ఎంచుకోవాలని, అంటే నువ్వు ఎవరిని ఎంచుకుంటావు అని తను సీరియస్గా అడిగేసరికి ఇక్కడ హీరోయిన్ నుండి ఎవరిని ఎంచుకోలేకపోతూ ఉంటుంది తను. దాంతో తను ఉండి కోపం వచ్చేసి తను ఉండి
కోపంలో తనుండి అడుగుతూ ఉంటాడు. అయితే సరే నీకు కోచ్‌గా నేను కావాలా? లేకపోతే కోచ్ చాన్ కావాలా? అని అడిగేసరికి ఇక్కడ తనుండి ఎలాంటి సమాధానం చెప్పకుండా అలాగే మౌనంగా ఉండడంతోటి తను కోపం వచ్చేసి తనుండి అడుగుతాడు. ఈడ ధమ్కి కూడా ఇస్తాడు తనకి. నువ్వు తనని ఎంచుకున్నావంటే నీకు ఇంకెప్పుడు నీకు ఎలాంటి సహాయం నా నుంచి అందదు చూడు అని తన నుండి చెప్పేసరికి ఇక్కడ తను ఆయనకని ఎలాంటి సమాధానం చెప్పదు. మనం చెప్పాలంటే తన మౌనం నుంచి మనం అర్థం చేసుకోవచ్చు. తను కోచ్ చాన్నే తను నా కోచ్‌గా కావాలనుకుంటుందని చెప్పేసి ఇక్కడ టింగ్‌హావ్ కూడా అది అర్థమవుతుంది. దాంతోటి ఆ నుంచి వెళ్ళిపోతుంది తను. ఆ నుంచి ఇక్కడ వెళ్ళిపోయేసరికి తనుండి వాళ్ళ ట్రైనింగ్ సెంటర్‌కి వచ్చేసరికి ఇక్కడ వాళ్ళు ఉన్న స్టూడెంట్స్ అందరితోటి వాళ్ళ ఫ్రెండ్స్ తోటి తెలుస్తుంది తనకి కోచ్ చాన్ వదిలేసి వెళ్ళిపోయాడని ట్రైనింగ్ సెంటర్. దాంతోటి ఆ మాట వినేసరికి తను చాలా అంటే చాలా అప్సెట్ అవుతుంది. అప్సెట్ అయ్యా నుంచి వెంటనే వెతకడానికి బయలుదేరుతుంది. తను చాలా అంటే చాలా అలసిపోయి ఉంటుంది. తను ఆయనకని అలాగే వెతుకుతుంది. తను వెతికేసరికి తనకి కోచ్ చాన్‌కి బదులు ఒకతను దొరుకుతాడు. తను చాలా అంటే చాలా అలసిపోయి ఎవ్వరు లేని తోడు లేని అతను ఉండి ఉంటాడు. తన పేరు వచ్చేసి ఫిన్యూ. తనుండి ఈ తోడు లేనందుకు తను చాలా ఆకలిగా ఒక చోట ఉండేసరికి తనుండి హీరోయిన్‌ని తను చూసి తనకి ఫుడ్ కూడా పెడుతుంది. తను పెట్టేసి తర్వాత మళ్ళీ తను కోచ్ చాన్ని వెతకడానికి వెళ్తుంది. వెళ్ళంగానే తనకి కోచ్ చాన్ అనుకోకుండా ఒక చోట దొరుకుతాడు. దొరికేసరికి తనుండి తన్ని కలిసి తనుండి మాట్లాడుతూ ఉంటుంది. దాంతోటి మనం తిరిగి వెళ్దాం పదండి. మన ఫ్యామిలీ మెంబర్స్ వెయిట్ చేస్తున్నారు మన కోసం అనేసరికి తనుండి అడుగుతాడు. అసలుకి ఎవరు ఫ్యామిలీ మెంబర్స్ అంటూ తను షాక్ అవుతాడు. ఎందుకంటే తనకి ఏ ఫ్యామిలీ లేనందుకు. తనుండి అడిగేసరికి ఇక్కడ తనుండి చెప్తుంది, అవును మన ట్రైనింగ్ సెంటర్‌లో మన స్టూడెంట్స్ అందరూ మన ఫ్యామిలీ మెంబర్సే కదా. నువ్వు ఇంకా నేను ఇంకా అందరూ మన ఫ్రెండ్స్ అందరూ కలిసి ఒక ఫ్యామిలీ కదా మనం అని చెప్పేసరికి ఇక్కడ ఆ మాట హీరో మనసులో తాకుతుంది. తను ఆ మాట వినేసరికి తను వెంటనే తన వెంట బయలుదేరతాడు. తను కోచింగ్ సెంటర్‌కి. ఇక్కడ తను ఆడికి వచ్చిన తర్వాత ఇక్కడ అక్కడ ఉన్న స్టూడెంట్స్ అందరూ తనని క్షమించమని అడుగుతారు. తనతోటి అలా ప్రవర్తించినందుకు. ఇక్కడ తను కూడా క్షమిస్తాడు. ఇక్కడ వాళ్ళు ఒక ఫ్యామిలీ మెంబర్స్‌గా మారుతారు. ఇక్కడ హీరోయిన్ కూడా తను తిరిగి వచ్చినందుకు చాలా అంటే చాలా హ్యాపీగా ఉంటుంది. ఇక్కడ హీరోయిన్ నుండి జపాన్‌కి వెళ్ళవలసి వస్తుంది. తన తాయిక్వాండో మ్యాచ్ కోసం తను. కానీ తన దగ్గర ఆడికి వెళ్ళేంత మనీ ఉండదు. దాంతోటి వాళ్ళ ఫ్రెండ్స్ ఎలా అని అనుకుంటూ ఉంటారు. ఇక్కడ వాళ్ళ ఫ్రెండ్ ఉండి తను టింగ్‌హావ్‌ని కలవడానికి వెళ్తుంది. ఎందుకంటే టింగ్‌హావ్ చాలా రిచ్ కాబట్టి తను ఈజీగా అంత మనీని ఇచ్చేయగలుగుతాడు కాబట్టి తను తన దగ్గరికి వెళ్ళి సహాయం చేయమని అడుగుతుంది. కానీ టింగ్‌హావ్ ఉండి చెయ్యనని చెప్తాడు. ఎందుకంటే తనకి కోచ్ చాన్ తనతో ట్రైనింగ్ తీసుకోవడం ఇష్టం ఉండదు. కోచ్ చాన్ తోటి ట్రైనింగ్ కాబట్టి తను వద్దని చెప్తాడు. తను ఇక్కడ ఆయనకని వాళ్ళ ఫ్రెండ్స్ అందరూ ఉండి బయట ఎంతో కష్టపడి వాళ్ళు మనీ పోగు చేస్తూ ఉంటారు. మనీ సేవ్ చేస్తూ ఇక్కడ వాళ్ళ కోచ్ చాన్ కూడా సహాయం చేస్తాడు. కోచ్ చాన్ కూడా సాయం చేసేసరికి ఇక్కడ వాళ్ళు ఉండి అందరూ కలిసి కోచ్ చాన్‌కు కూడా సాయం చేస్తారు. అందరూ కలిసి ఒక మంచి బ్యూటిఫుల్ బొమ్మని ఐస్‌తో చెక్కుతారు. వాళ్ళు ఎంత బ్యూటిఫుల్‌గా ఉంటుందంటే అంత బ్యూటిఫుల్‌గా ఉంటుంది అది. ఎంతో కష్టపడి వాళ్ళు ఇంకా తిరిగి వెళ్ళడానికి జపాన్‌కి వెళ్ళడానికి హీరోయిన్‌ని మనీ పోగు చేస్తారు వాళ్ళందరూ కలిసి. ఇక్కడ వాళ్ళందరూ వాళ్ళ హాల్‌కి తిరిగి వచ్చిన తర్వాత ఇక్కడ గుర్తు తెలియని వ్యక్తి ఫిన్యూ ఉండి తను ఆ హాల్‌కి వచ్చి ఉంటాడు. తనని చూసరికి హీరోయిన్ షాక్ అవుతుంది అసలుకి. ఇక్కడ తనుండి జాబ్ అడుగుతాడు అక్కడ. దాంతోటి తనకి జాబ్ కూడా ఇస్తారు. అక్కడ మేడ్‌గా తనకి జాబ్ ఇస్తారు. ఇక్కడ హీరో ఇంకా హీరోయిన్ నుండి వాళ్ళు జపాన్‌కి బయలుదేరుతారు. ఇక్కడ కోచ్ చాన్ హీరోయిన్ దగ్గరకు వచ్చి చెప్తాడు, మన ఇద్దరికి ఒకటే రూమ్ ఉందంట, 2 రూమ్స్ లేవంట అని చెప్పేసరికి హీరోయిన్ నుండి చెప్తుంది, ఏం పర్లేదు అని చెప్తూ ఉంటుంది. ఇక్కడ ఉండి వాళ్ళు వాళ్ళ రూమ్‌కి వెళ్తూ ఉంటారు. ఇక్కడ రూమ్‌కి వెళ్ళిన తర్వాత వాళ్ళది ఒకటే రూమ్ అయి ఉంటుంది. కానీ మధ్యలో ఒక చెక్క అడ్డుగా ఉంటుంది. ఇక్కడ మనకి తెలుస్తుంది కోచ్ చాన్ కూడా హీరోయిన్ ఇష్టపడడం మొదలుపెట్టి ఉంటాడు తను కొంచెంగా. ఇక్కడ టింగ్‌హావ్ పరిస్థితి అయితే ఫుల్ దేవదాస్ మూడ్‌లోకి వెళ్ళిపోతుంది. ఎందుకంటే హీరోయిన్ తనకి బదులు కోచ్ చాన్ ఎంచుకున్నందుకు తనతో కలిసి జపాన్‌కి వెళ్ళినందుకు ఇంకా తనకి అస్సలు నచ్చదు. తను ఫుల్‌గా డ్రింక్ చేస్తూ ఉంటాడు. ఇక్కడ హీరోయిన్ మ్యాచ్ కూడా స్టార్ట్ అవుతుంది. హీరోయిన్ మ్యాచ్‌లో తను చెక్ చేసుకుంటూ ఉంటుంది తన హెయిర్ క్లిప్ కనిపించడం లేదని తనకు అప్పుడు అర్థమవుతుంది. దాంతో తను చాలా టెన్షన్ పడుతూ ఉండేసరికి ఇక్కడ కోచ్ చాన్ అది గమనించి తను ఉండి చెప్తాను, నువ్వు టెన్షన్ పడకు, నేను వెతుక్కొని తెస్తాను, నువ్వు దిగులు పడకు, నువ్వు మ్యాచ్‌పై ఫోకస్ చేయని చెప్పేసరికి ఇక్కడ హీరోయిన్ కూడా సరే అని చెప్తుంది. ఇక్కడ కోచ్ చాన్ బయలుదేరుతాడు వెతకడానికి హెయిర్ క్లిప్. ఇక్కడ హీరోయిన్ మాత్రం అస్సలకి ఫోకస్ చేయలేకపోతూ ఉంటుంది. తన మ్యాచ్ పైన తన మ్యాచ్ కన్నా తన హెయిర్ క్లిప్ పైన ఎక్కువ ఫోకస్ ఉంటుంది. తన హెయిర్ క్లిప్ గురించి బాధపడుతూ ఉంటుంది. ఇక్కడ తనని మోటివేట్ చేయడానికి
చూడడానికి కిమ్ యుంచి కూడా వచ్చి ఉంటుంది. తను జపాన్ మ్యాచ్ కోసం ఇక్కడ తనుండి తన్ని చూసి తన్ని ఎంతగానో మోటివేట్ చేస్తూ ఉంటుంది, తన్ని చేరప్ చేస్తూ ఉంటుంది. ఇక్కడ కోచ్ అనేమో తన్ని వెతుకుతూ ఉంటాడు, ఆ క్లిప్ ఎక్కడుందని చెప్పేసి వెతుకుతూ ఉంటాడు. తనకి దారిలో ఒక అమ్మాయికి యాక్సిడెంట్ అవుతూ ఉంటే తను ఎంతో కష్టపడి తన్ని కాపాడతాడు. తనకి ఆ ప్రయత్నంలో తనకు కూడా దెబ్బలు తాకుతాయి. ఇక్కడ ఆ అమ్మాయి తనకి థ్యాంక్స్ చెప్తూ ఉంటుంది. తన దగ్గర అలాంటి క్లిప్పే ఉంటాడు. గమనించి తనుండి ఆ క్లిప్ని తనతో అడుగుతాడు. దాంతో తను కూడా తనకి ఇస్తుంది. వెంటనే హీరో బయలుదేరి కోచ్ అని ఆ క్లిప్ తనకి చూపిస్తాడు. అడిగి వచ్చి చూపించి అది చూసరికి హీరోయిన్ని ఎంతో హ్యాపీ ఫీల్ అవుతుంది. తను తిరిగి తన మ్యాచ్పై ఫోకస్ చేస్తుంది. తన్ని చివరికి ఓడగొట్టేస్తుంది. తన్ని ఓడగొట్టేసిన తర్వాత ఇక్కడ తను వచ్చి తన క్లిప్ చూసుకుంటుంది. తన క్లిప్ చూసుకున్న తర్వాత తనకు అర్థమవుతుంది ఇది తన క్లిప్ కాదని. ఎందుకంటే తన క్లిప్ విరిగిపోయి ఉన్నందుకు తనకి అర్థమవుతుంది ఇది తన క్లిప్ కాదని. తనని అడుగుతాడు. ఇక్కడ తన నుండి చెప్తాడు ఇది నీ క్లిప్ కాదు, కానీ ఇప్పుడైనా నువ్వు అర్థం చేసుకో, ఆ క్లిప్ పోయిందన్నప్పుడే అర్థం చేసుకో, ఇంకా రూపాయి కూడా తిరిగి రాడని అర్థం చేసుకో అని చెప్పేసరికి ఇక్కడ హీరోయిన్ అస్సలకి అది పట్టించుకో. తను చాలా ఏడుస్తుంది. ఆ క్లిప్ను వెతకడానికి బయలుదేరుతుంది. తను ఇక్కడ కోచ్ అనేమో తనని వెతకడానికి బయలుదేరుతాడు. ఇక్కడ హీరోయిన్ నుండి ఎంతో ఏడుస్తూ తను కూర్చుంటుంది. ఇక్కడ తను ఉండి ఆడ ఏడుస్తూ ఎంతో ఏడుస్తూ రూపాయి తిరిగి రావాలని తన కోరికను కూడా రాసి ఆడ పెడుతుంది. తన విష్ కూడా పూర్తవ్వాలని చెప్పేసి తను కోరుకుంటూ ఉంటుంది. ఇక్కడ తను ఏడుచుకుంటూ ఉండేసరికి అక్కడ ఒక కుక్క అనుకోకుండా వచ్చి తన క్లిప్ను వెతికిస్తుంది. ఒక కుక్క ద్వారా తన క్లిప్ను దొరికించుకుంటుంది. తన క్లిప్ చూసరికి చాలా హ్యాపీగా ఫీల్ అవుతుంది. తన ఎదురుగా ఒక అతన్ని చూసరికి తను రూబాయిలాగా ఉండడంతో బ్యాక్ నుంచి చూసరికి తను రూబాయి అనుకొని చాలా హ్యాపీ ఫీల్ అవుతుంది. తను పిలుస్తుంది, కానీ తను రూబాయి అయ్యి ఉండడు. తను కోచ్ చాయన్ అయి ఉంటాడు. తన్ని చూసేసరికి కోచ్ చాయన్ తన్ని రెస్టారెంట్ తీసుకొని వెళ్తాడు. ఎందుకంటే పొద్దు నుంచి తను ఏం తిని ఉండదు. దాని తర్వాత తను అడిగి తీసుకొని వెళ్ళిన తర్వాత ఇక్కడ తను ఉండి చెప్తాడు రూబాయి ఇంకా తిరిగి రాడు, నువ్వు తన్ని మర్చిపోవాలని చెప్పేసి తనకి నిజాన్ని ఒప్పించాలని ట్రై చేస్తూ ఉంటాడు. కానీ తను ఒప్పుకోవడానికి అసలు సిద్ధంగా ఉండదు. రూబాయికి ఏం కాలేదు, తను తిరిగి వస్తాడు ఖచ్చితంగా అని చెప్పేసి నమ్మకంగా ఉంటుంది. ఇక్కడ రూబాయి ఉండి చెప్తాడు, అయితే సరే నీకు అంత నమ్మకం ఉంది కదా, నీకు రూబాయి తిరిగి వస్తాడని నమ్మకం ఉన్నప్పుడు ఇప్పుడు నేనెందుకు నీకు కోచ్గా అని చెప్పేసి తను ఉండి చెప్తూ ఉంటాడు. నీకు రూబాయి లేడన్న నిజాన్ని ఒప్పుకునేంత వరకు నేను ఎలాంటి ట్రైనింగ్ ఇవ్వనని చెప్పేసి, ఎలాంటి సలహా ఇవ్వనని చెప్పేసి తను ఉండి చెప్తాడు. ఇక్కడ తను కూడా డిసైడ్ అవుతుంది, తను లేకుండానే నేను గెలవగలుగుతానని చెప్పేసి నిరూపించాలని చెప్పేసి తను మ్యాచ్కి సిద్ధమవుతుంది. ఇక్కడ తను ఫస్ట్ మ్యాచ్ అయితే స్టార్ట్ అవుతుంది. తన మ్యాచ్ ఇంకా స్టార్ట్ అయ్యేసరికి తనకి ఎంతో ధైర్యంగా ఆడుతూ ఉంటుంది. కానీ తను మధ్యలో తప్పులు కూడా చేస్తూ ఉంటుంది. తను తప్పు చేస్తూ ఉండడం వల్ల తనకి చాలా దెబ్బ తాకుతూ ఉంటాయి. కానీ తను కానీ ఓటమిని ఒప్పుకోదు. ఇదంతా దూరంకేసి టింగ్ హౌ చూస్తూ ఉంటాడు. తను ఉండి అనుకుంటూ ఉంటాడు ఇదంతా కోచ్ ఆయన వల్ల కోచ్ ఆయన తన నుండి ఓడిపోనివ్వకుండా తన మీద ప్రెషర్ పెడుతున్నాడు, అందుకే తను ఇంత ప్రెషర్ మీద ఆడుతుందని తను ఉండి అనుకుంటూ ఉంటాడు. ఇక్కడ ఎలాగో ఒకలకి హీరోయిన్ గెలుస్తుంది. ఇక్కడ నెక్స్ట్ మ్యాచ్ వచ్చేసి కిమ్ యుంచితో ఉంటుంది తన మ్యాచ్. కిమ్ యుంచి గురించి మీకు ఆల్రెడీ సీజన్ 1లో తెలుసు. తను సీజన్ 1 తన్ని ఎలాగైనా ఓడగొట్టాలని చెప్పేసి తను ఎంతో కష్టపడి తన ట్రైనింగ్ తీసుకుంటుంది. కాబట్టి తను ఆల్రెడీ తన ట్రిపుల్ కిక్ గురించి కూడా తెలుసు, కాబట్టి తన గురించి అన్నీ తెలుసు. కాబట్టి తన ట్రిపుల్ కిక్ సొల్యూషన్ కూడా తీసి ఉంటుంది. తను ఇప్పుడు గెలిచే చాయిస్ కూడా పెరుగుతుంది. తను గెలిచే చాయిస్ ఇక్కడ వాళ్ళిద్దరి మధ్యలో ఫైట్ స్టార్ట్ అవుతుంది. ఇక్కడ కిమ్ యుంచి ఉండి తన్ని చాలా చిత్తుగా ఓడగొడుతూ ఉంటుంది. ఇక్కడ హీరోయిన్ నుండి తన్ని ఎలా ఓడగొట్టాలో తనకు అర్థం కాదు. ఏదన్నా చెప్తాడేమోనని తను ఉండి కోచ్ చాన్ వైపు చూస్తుంది. ఎంతో అమాయకంగా తను ఏదైనా చెప్తాడని చెప్పేసి. కానీ కోచ్ అని మాత్రం అస్సలకంటే చెప్పాలనుకున్నా కానీ అస్సలకి చెప్పాడు. తను సీరియస్గా ఉంటాడు. ఇక్కడ హీరోయిన్ ఉండి ఏం చేయాలో అర్థం కాదు. తను ఉండి తప్పు మీద తప్పు చేస్తూనే ఉంటుంది. తను తప్పుగా అటాక్ చేస్తూ ఉంటుంది. దాంతో కిమ్ నుంచి చాలా ఈజీగా గెలుస్తుంది. ఇక్కడ అదంతా చూసిన కోచ్ చాన్ ఉండి తను కింద పడిపోవడం చూసి తన దగ్గరకు వచ్చి తను తీసుకొని రూమ్కి తీసుకొని వెళ్తాడు. రూమ్కి తీసుకొని వెళ్ళిన తర్వాత హీరోయిన్ చాలా ఏడుస్తుంది. తను చాలా ఏడ్చడంతో హీరో అదంతా చూసి తనని బయటికి తీసుకొని వెళ్తాడు. బయటికి తీసుకొని వెళ్ళి తను ఉండి చెప్తూ ఉంటాడు, సరే రూబాయి బ్రతుకున్నాడు అంటున్నావు కదా, మరి పిలువు, తను తిరిగి వస్తాడేమో పిలువు అని తను ఉండి చెప్పేసరికి హీరోయిన్ సిద్ధంగా ఉండదు తన్ని పిలవడానికి. దాంతో తను ఉండి చెప్తూ ఉంటాడు, నీకు కూడా తెలుసు తను చనిపోయాడన్న నిజం నీకు కూడా తెలుసు, కానీ నువ్వు నీ మనస్ఫూర్తిని ఒప్పుకోవాలనుకుంటలేవు నువ్వు అది, కాబట్టి నువ్వు తన్ని పిలవటం లేదు అని చెప్పేసరికి ఇక్కడ తను ఉండి ఏడుస్తూ ఉంటుంది.
కాసేపాక తన నుండి పిలుస్తుంది రూబాయిని. చాలా అంటే చాలా ఏడుస్తూ తను గట్టిగా అరుస్తూ ఉంటుంది. తన మనసులో ఉన్న బాధంతా తను బయటికి చెప్పేస్తూ ఉంటుంది. చాలా అంటే చాలా ఏడుస్తూ ఉంటుంది తను. దీని ద్వారా తన మనసు కొంచెం తేలిక అవుతుంది తన మనసు. తను ఉండి కోచ్చాని కలుస్తుంది. కోచ్చాని కలిసి తను ఉండి చెప్తుంది, నేను రూబాయి లేకుండా కూడా నేను ఫైనల్ దాకా చేరుకోవాలనుకుంటున్నాను. రూబాయి కల ఇది, నేను ఫైనల్కి చేరుకోవాలని చెప్పేసి నువ్వు నాకు సాయం చేస్తావా రూబాయికి బదులుగాని తను నుండి అడిగేసరికి ఇక్కడ మనకు అర్థమవుతూ ఉంటుంది. హీరోయిన్ ఇంకా రూబాయి లేడన్న నిజాన్ని ఒప్పుకుంటుందని మనకు కూడా ఇక్కడ క్లియర్గా అర్థమవుతూ ఉంటుంది. ఆ మాట వినేసరికి కోచ్ అని కూడా ఎంతో హ్యాపీగా ఒప్పుకుంటాడు తనకి ట్రైనింగ్ ఇవ్వడానికి. ఇక్కడ తనకి ట్రైనింగ్ ఇస్తూ ఉంటాడు. ఇక్కడ మనం కొంచెం వాళ్ళిద్దరి మధ్యలో క్యూట్ మూమెంట్స్ కూడా చూడడానికి దొరుకుతాయి మనకి. ఇక్కడ హీరోయిన్ మ్యాచ్ స్టార్ట్ అవుతుంది. హీరోయిన్ మ్యాచ్ ఇంకెవరితో ఉండదు, ఆ జపనీస్ సిస్టర్లో పెద్ద సిస్టర్ అయి ఉంటుంది అందరికన్నా. వాళ్ళిద్దరు సిస్టర్స్ని ఓడగొట్టినందుకు ఇక్కడ హీరోయిన్పై చాలా చాలా సీరియస్గా కోపంగా ఉంటుంది. తను ఈరోజు ఎలాగైనా ఓడగొట్టాలని చెప్పేసి హీరోయిన్పై కోపంగా ఉంటుంది తను. ఇక్కడ హీరోయిన్ నుండి తన మధ్యలో ఫైట్ స్టార్ట్ అవుతుంది. ఇక్కడ ఫైట్ స్టార్ట్ అయిన తర్వాత ఇక్కడ హీరోయిన్ నుండి తన్ని ఓడగొడుతుంది. తన ట్రిపుల్ కిక్ ద్వారా తన ట్రిపుల్ కిక్ని ఎంతో అంటే ఎంతో స్పీడప్ చేసుకొని ఉంటుంది కోచ్ ఛాన్ వల్ల. తన నుండి స్పీడప్ చేసుకోవడం వల్ల తను చాలా అంటే చాలా ఈజీగా గెలుస్తుంది. దాంతో తన నుండి కోచ్ అని హక్ చేసుకొని థ్యాంక్స్ చెప్తుంది. ఎంతో అంటే ఎంతో హ్యాపీగా ఉంటుంది. ఇక్కడ కోచ్ అని కూడా చాలా అంటే చాలా హ్యాపీగా ఉంటాడు. ఇక్కడ మనకి చైనాలో చూపిస్తారు. చైనాలో ఎవరు గుర్తు తెలియని వ్యక్తి ఉండి అన్ని తాయిక్వాండో స్కూల్స్లలో వెళ్ళి తను ఉండి హీరోయిన్ వాళ్ళ టీం వాళ్ళ జెండాని వాళ్ళ స్కూల్ జెండాని పాతి వస్తూ ఉంటున్నాడు. దాంతో అందరూ ట్రైనింగ్ సెంటర్స్ వాళ్ళ అందరూ ఎంతో కోపంగా సీరియస్గా హీరో వాళ్ళ ట్రైనింగ్ సెంటర్కి వచ్చి వాళ్ళందరూ తిరుగుతూ ఉంటారు వాళ్ళ స్టూడెంట్స్ని అందరినీ. ఇక్కడ వాళ్ళు ఉండి మేమేం చేయలేదు ఇదంతా అని చెప్తున్నా కానీ వాళ్ళు అస్సలకి పట్టించుకోరు. ఎందుకంటే ఎవరు తెలిసి ఉండదు వాళ్ళకు కూడా కాబట్టి ఇదంతా చేస్తుంది కాబట్టి వాళ్ళే అనుకుంటూ ఉంటారు. ఇక్కడ వాళ్ళు మేము చేయలేమని చెప్తూ ఉంటారు. ఇక్కడ వాళ్ళ మధ్య ఫైటింగ్ కూడా స్టార్ట్ అవ్వబోతూ ఉంటుంది. అంతలో నడికి టింగ్ హా వస్తాడు. టింగ్ హా వచ్చి వాళ్ళందరినీ ఒప్పిస్తాడు ఏదో ఒకలాగా చెప్పేసి. ఇక్కడ ఒప్పించి తను ఉండి ఎవరు ఇంతకు తను అని చెప్పేసి తన్ని వెతకడానికి ఇంకా బయలుదేరతాడు. తన్ని కనిపెడతాడు కూడా. కనిపెట్టిన తర్వాత తన్ని పట్టుకుంటాడు. తన్ని ఫేస్ చూసేలోపు తన ఫేస్ మొత్తం కవర్ చేసి ఉంటుంది. తనకి ఒకటి ఉంగరం ఇస్తాడు. ఆ ఉంగరం తోటి తనకి ఏదో రిలేషన్ ఉంటుంది. అదేంటో మనకి ముందు తెలుస్తుంది. దాంతో తను వదిలేయమని చెప్తాడు. దాంతో తను కూడా తన్ని వదిలేస్తాడు. ఇక్కడ నెక్స్ట్ సీన్లో మనకి చూపిస్తారు హీరోయిన్ ఇంకా కోచ్ ఛాన్ తోటి కలిసి తను షాపింగ్కి వస్తుంది. షాపింగ్కి వచ్చిన తర్వాత తను చాలా అంటే చాలా షాపింగ్ చేస్తుంది. కోచ్ ఛాన్ పర్స్ మొత్తం కాల్ చేస్తుంది. తను చాలా అంటే చాలా హ్యాపీగా కూడా ఉంటుంది. తర్వాత వాళ్ళిద్దరు కలిసి హాట్ స్ప్రింగ్ షవర్ తీసుకుంటూ ఉంటారు. ఇక్కడ హీరోయిన్ నుండి మాటలు అనే కళ్ళు తిరిగి పడిపోవడంతో అది గమనించిన కోచ్ ఛాన్ నుండి తన్ని తీసుకొని వెళ్తాడు తన రూమ్ దాకా. ఇక్కడ తన రూమ్ దాకా వెళ్ళేసరికి అక్కడ ఆల్రెడీ టింగ్ హా ఎదురు చూస్తూ ఉంటాడు హీరోయిన్ కోసం. వాళ్ళిద్దరిని అంతా క్లోజ్గా చూసరికి వెంటనే తన్ని హీరో నుంచి దూరం చేస్తాడు టింగ్ హా. కోచ్ ఛాన్ నుంచి దూరం చేసి తన్ని ఎత్తుకొని తనకు దూరంగా ఉండమని వార్నింగ్ ఇస్తాడు. అంతేకాక తనకి ఇంకా కోచ్ ఛాన్కి మధ్యలో ఫైటింగ్ స్టార్ట్ అవుతుంది. ఇక్కడ వాళ్ళిద్దరు ఫైటింగ్లో అక్కడ ఉన్న డోర్ని కూడా విరిచేస్తారు. అక్కడ ఉన్న డోర్ కూడా విరిచేసరికి ఇక్కడ హీరోయిన్ నుండి వాళ్ళని ఆపాలని ట్రై చేస్తూ ఉంటుంది. కానీ టింగ్ హా ఉండి తన పైన ఎంతో కోపంగా జెలసీలో తను మాట్లాడుతూ ఉంటారు. నువ్వు అందుకే కదా, నువ్వు ఇందుకోసమే నన్ను రిజెక్ట్ చేసావు కదా, నువ్వు కోచ్ ఛాన్ ఇష్టపడుతున్నావు కదా, కోచ్ ఛాన్ కోసం నన్ను రిజెక్ట్ చేసావు కదా అంటూ తను చాలా అంటే చాలా కోపంగా సీరియస్గా తను ఉండి అడుగుతూ ఉంటాడు. అదంతా చూసిన హీరోయిన్ చాలా అంటే చాలా భయపడిపోయి ఉంటుంది. తను చాలా భయపడిపోయి ఉండడంతో కోచ్ ఛాన్ ఆపాలని ట్రై చేస్తూ ఉంటాడు. కానీ టింగ్ హా చాలా సీరియస్గా ఉండడం చూసిన హీరోయిన్ నుండి చెప్తుంది, నీకు ముందే చెప్పాను, నువ్వు నాకు జస్ట్ ఫ్రెండ్ లాంటి వాడివే, నువ్వు నా బెస్ట్ ఫ్రెండ్వి తప్ప ఇంకేం కాదు అంతే చెప్పేసరికి ఇక్కడ టింగ్ హా మనసు మళ్ళీ విరిగిపోతుంది. తను ఎంతో అంటే ఎంతో బాధగా తను సాడ్గా నుంచి వెళ్ళిపోతాడు. తను ఆ నుంచి వెళ్ళిపోయి బార్ షాప్కి వెళ్ళి తను ఫుల్ దేవదాస్ మూడ్లోకి వెళ్ళిపోతాడు. తను దేవదాస్ మూడ్లోకి వెళ్ళి చాలా అంటే చాలా డ్రింక్ చేస్తాడు. ఇక్కడ హీరోయిన్కి ఏమో టింగ్ హా మీద చాలా బెంగగా ఉంటుంది. తను ఏరికి వెళ్ళాడని చెప్పేసి తను ఉండి అంత చింతగా ఉండడం చూసిన అడికి కోచ్ ఛాన్ వెళ్ళిపోతాడు టింగ్ హాని వెతకడానికి వెళ్ళి తను డ్రింక్ చేసి ఉండడం చూసి తన్ని తీసుకొని వస్తాడు. తీసుకొని వచ్చిన తర్వాత ఇక్కడ టింగ్ హా నిద్రలో కూడా హీరోయిన్ పేరే కలవరిస్తూ ఉంటాడు. తను ఇక్కడ వాళ్ళందరూ కలిసి తిరిగి చైనాకి వస్తారు. చైనాకి వచ్చిన తర్వాత ఇక్కడ హీరోయిన్ వాళ్ళ ఫ్రెండ్స్ అందరికీ తను ఉండి గిఫ్ట్స్ ఇస్తుంది. తను వాళ్ళ కోసం తెచ్చిన గిఫ్ట్స్ ఇక్కడ మాటలో తెలుస్తుంది వాళ్ళ సిస్టర్ ద్వారా టింగ్ హా ఇంకా తను ప్రేమించడం లేదని చెప్పేసి తెలుస్తుంది. ఇక్కడ వాళ్ళ సిస్టర్ సారీ చెప్తుంది. ఈ విషయం ఇంతదాకా తనతో దాచిపెట్టినందుకు తను క్షమించమని అడుగుతుంది. ఇక్కడ తను కూడా ఎలాంటి సమాధానం చెప్పదు. ఇక్కడ నుండి కోచ్ ఛాన్కి
తను జపాన్ నుంచి తెచ్చిన స్ట్రాబెర్రీ కుకీస్ ఇవ్వడానికి వెళ్తుంది. అవి చూసరికి తను చాలా అంటే చాలా హ్యాపీ ఫీల్ అవుతాడు, తన కోసం హీరోయిన్ కుకీస్ తెచ్చిందని చెప్పేసి. కానీ తనకి తర్వాత తెలుస్తుంది ఆ కుకీస్ అందరి కోసం తెచ్చిందని తెలిసేసరికి తను చాలా చాలా అప్సెట్ అవుతాడు. ఇక్కడ హీరోయిన్ వాళ్ళ సిస్టర్ ఏమో టింగ్ హౌకి ఆ కుకీస్ ఇవ్వడానికి వెళ్తుంది, హీరోయిన్ తన కోసం తెచ్చిన కుకీస్. ఇక్కడ హీరో మాత్రం చాలా చాలా అప్సెట్గా ఉండి ఉంటాడు, తను చాలా చాలా కోపంగా ఉండి ఉంటాడు, తనకి బాధ కూడా ఉండి ఉంటుంది. తను ఉండి వాళ్ళ అసిస్టెంట్తో ఉండి చెప్తాడు, ఇంకెప్పుడు నేను హీరోయిన్ పేరు వినడానికి కూడా అస్సలకి వీల్లేదు అని తను ఉండి చెప్తూ ఉంటాడు. ఇక్కడ మనకి చూపిస్తారు ఆ గుర్తు తెలియని వ్యక్తి ఉండి ఫిన్ ఉండి తన చిన్నగున్నప్పుడు లవర్ గురించి గుర్తు చేసుకుంటూ ఉంటాడు. తన చిన్నగున్నప్పుడు తను ఒక అమ్మాయిని ప్రేమించి ఉండి ఉంటాడు, తన కోసమే వెతుకుతూ ఉంటాడు ఇంత దాకా, కానీ ఎక్కడ దొరికి ఉండదు. కానీ ఇన్ని ఏళ్ళ కళ పూర్తవుతుంది తను హీరోయిన్ వాళ్ళ ఫ్రెండ్ని చూసిన తర్వాత. ఎందుకంటే వాళ్ళ ఫ్రెండ్ ఉండి ఒక లాకెట్ వేసుకొని ఉండి ఉంటుంది, ఆ లాకెట్ తన చిన్నగున్నప్పుడు తన లవర్ వేసుకొని ఉండి ఉంటుంది. ఆ లాకెట్ అది చూసరికి తను ఉండి వెంటనే తన దగ్గరికి వెళ్ళి తనకి ప్రపోజ్ చేశాడు, నేను నిన్ను పెళ్లి చేసుకోవాలనుకుంటున్నానని చెప్పేసి. నువ్వు ఒప్పుకుంటే నేను నిన్ను పెళ్లి చేసుకుంటానని తనకి వెంటనే ప్రపోజ్ చేశాడు. అది చూసరికి తను షాక్ అవుతుంది అసలుకి. ఇక్కడ మనకేమో చూపిస్తారు హీరోయిన్ని లండన్కి వెళ్ళవలసిన ట్రిప్ క్యాన్సిల్ అవుతుంది, ఎందుకంటే తను లండన్కి తాయిక్వాండో మ్యాచ్కి అప్లై చేసి ఉండి ఉంటుంది, కానీ అది క్యాన్సిల్ అయి ఉండి ఉంటుంది. అది తెలిసేసరికి తను షాక్ అవుతుంది, ఇంతకు ఎవరు క్యాన్సిల్ చేశారు ఇప్పుడు ఎలా అని అనుకుంటూ ఉంటుంది. ఎందుకంటే ఇప్పుడు తను 1/1 మ్యాచ్ గెలుస్తూ వస్తేనే తన ఛాంపియన్షిప్కి పార్టిసిపేట్ చేయగలుగుతుంది, ఫైనల్కి వెళ్ళగలుగుతుంది. తను ఇప్పుడు అది క్యాన్సిల్ అవ్వడం వల్ల తను ఎలా పార్టిసిపేట్ చేయగలుగుతుంది, అసలు ఎవరు క్యాన్సిల్ చేశారని చెప్పేసి తను చాలా అంటే చాలా అప్సెట్ అవుతుంది. ఇంతకు ఎవరు అది క్యాన్సిల్ చేసి ఉండి ఉంటారో తెలుసుకోవాలంటే మనకి ముందు ముందు తెలుస్తుంది. అందుకే ముందు ముందు నేను పెట్టే వీడియోస్ అస్సలు మిస్ అవ్వద్దంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసేటప్పుడు పక్కన ఉన్న గంట సింబల్ కొట్టడం అస్సలు మర్చిపోకండి, అప్పుడే నేను పెట్టే వీడియోస్ నోటిఫికేషన్స్ మీకు అందుతాయి. అంతేకాక నా ఎక్స్ప్లెనేషన్ నచ్చితే ప్లీజ్ లైక్ చేయండి.